뜨끈한 온탕을 느끼는 이 원숭이들의 표정이 참 행복해 보이는데요. 빨간 얼굴이 특징인 이 원숭이는 바로 일본 원숭이로 일본에서만 사는 일본 특산 동물입니다. 보시다시피 화산이 많은 일본은 자연 상태에서 분출되는 온천수가 많기 때문에 일본 원숭이들은 온천수에 몸을 담가 추위를 이겨낸다고 합니다. 온천에 몸을 담그고 있는 원숭이들을 보고 있으니 살다 살다 원숭이가 부럽기는 처음이네요. 그런데 성격이 매우 사납고 공격적이기 때문에 온천욕을 즐기는 모습을 보고 신기해서 다가가다가는 봉변을 당할 수 있으니 조심해야 합니다. 일본 원숭이들은 보통 100마리 정도 무리를 지어 생활하며 천적은 일본에 서식하는 대형 맹금류와 아시아 꿈정도입니다.